అమ్మాయి వాళ్ళ పేరు బదలావు టైం వచ్చే టైం అంటే గొడవలు అయ్యే టైం ఉంటే అమ్మాయి వాళ్ళు వెళ్ళిపోయింది రాలేదు ఆడదాకా రాలేదు వెళ్ళిపోయింది. ఇప్పుడు ఇష్టపడిన అమ్మాయి తెలియదు ఇష్టమైన అరే అదే కాదు బుద్ధి నేర్పుతుందంటే గొడవ అమ్మాయి కావాలనుకున్నాడు దొరికితే దొరకదా. నువ్వు ఇష్టపడిన అమ్మాయితో తెలియదని నేను చెప్తే నువ్వు గొడవ పడిన అమ్మాయి ఆ అమ్మాయి ఇష్టం అయితే అంటున్నావు కదా. అలా అయితే చాలు. నీ కూడా చెప్పాలా నీ చెప్పాలా అడుగు నీ పేరు మీద కూర్చో ఏం లేదు కూర్చో నమ్ము డబ్బులు పెట్టు డబ్బులు పెట్టు 20 పెట్టు